거짓말은 이 세월호 사건을 염두에 두고 쓰신 가사인지? 세월호와 이제 군대. 애국심 팔아서 국민의 돈 많은 너네의 이름은 왜 너네의 자식은 안 보내 가져다 꺼져자 빠졌는 사람뿐. 네. 저스티스랑 같이 한 트랙이죠. 네. 이거 네. 거짓말. 네. 형의 가사와 그 군대. 군대가 진짜 자주 나오는 것 같아요. 왜 군대? 저를 진짜 랩을 하게 한 가장 큰 그것 중에 하나가 군대예요. 어렸을 때부터 어떻게 보면 당연히 갔다 와야 된다 라고만 보고 있으면 어떻게 보면 맞는 건데, 저는 이게 그쵸. 불필요 2년은 특히 그래 가야 돼 씨발 가야 돼 아 저 어쩔 수 없어 씨발 가야 돼 2년은. 근데 2년은 왜? 그치 누가 계산해서 2년인 거야 왜? 그렇잖아 1년 6개월 괜찮아 1년도 괜찮아 가서 훈련 제대로 받고 1년 빡세게 어 알겠습니다 아빠 1년만 했으면 됐지 뭐 2년 동안 씨발 하고 있어 이거 진짜 그러네요. 1년제로 단축되는 그래, 거. 진짜 말이 안 돼. 2016년이야. 뭐가 나 달라지는 게 없어. 밑빠진 도개물 붓기라고 진짜 딱 그 말이 딱 좋다. 밑빠진 도개물 붓기 밑빠진 도개물 붓기 야 시간이 멈춘 것처럼 아무런 발전이나 변화도 없지 밑빠진 도개물 붓기 밑빠진 도개물 붓기 야 수많은 사람들 죽어도 너네는 죽어도 책임이 없지.